এর কারণে অউ সামনে রোজা মাস, আর দয়া করি বউত বেটিন্তে কান্দইন, কইন, "আল্লাহ, ইবার এমনেউ অভাবর দিন, আর বলা ইবার আর মিজোরাম গেছইন না, কুন হাল গুজরাইতা?" কত বেটিন্তে নফল নমাজ পড়িতরা যে বেটা রোজা মাস বিদেশ থাকউক। কারণ অউ বুঝো তুমি জমিনর কুন মাপর আজরাইল। যে বেটিয়ে নফল নমাজ পড়ি, এক বেটিয়ে অনো একদিন কইছইন, "হুজুর, দোয়া করবা, আমি দুই রাকাত নফল নমাজ পড়িছি, বলা ইবার রোজাত বাইরা থাকতা।" কইলাম, "অত কিতা?" বলে, "কলিঞ্জা জ্বালাইলায়।" ইলা ব্যবহার আমি করতাম না। এমন একজন নবী আল্লায় আমরারে দান করছলা, যে নবী সমস্ত নবীগণের নবী, ইমামুল মুরসালিন, খাতামান নবীন, শাফিউল মুজনবিন, রাহমাতাল লিল আলামিন, মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি সাল্লাম। নবীর চরিত্র, নবীর ব্যবহার, নবীর আখলাক কিলা আছলো। এর কারণে আমার বুজুর্গান, আমাদের আম্মাজান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে সওয়াল করাইলো, "ও আয়েশা, আল্লাহর হাবিবর চরিত্র কিরকম আছলো কইলাও?" আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, "কানা খুলুকুহুল কুরআনা।" আমার নবীর চরিত্র অইলো আল্লাহর কালাম কোরআন শরীফ। কও না সুবহানাল্লাহ। নবীজির চরিত্র অইলো আল্লাহর কালাম কোরআন শরীফ। অর্থাৎ যে মানুষ কোরআন শরীফর ধার লইবা, কোরআন শরীফর লগে সম্পর্ক রাখবা, কোরআন শরীফর লগে মহব্বত রাখবা, খোদার কসম, ই মানুষর চরিত্র বাদ অইতো নায়, অইবো নি? অইতো নায়। এর জন্য নবীজিয়ে ফরমাইন, "মাল্লাম ইয়ারহাম সগীরানা ওয়ালাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না।" আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। যে মানুষে জমিনো নিজতনে বয়সে ছোট যারা, এরারে বন্দায় মায়া করইন না, রহম করইন না, আদর করইন না, ওয়ালাম ইউয়াক্কির কাবীরানা, আর যাইন তান বয়সতনে বড় যারা, বয়োজ্যেষ্ঠ যারা, এরারে সম্মান করইন না, তাজিম করইন না, আমার নবীয়ে ফরমাইন, ই মানুষ আমার উম্মতর মধ্যে অন্তর্ভুক্ত নায়। খালি নমাজ পড়লে কাম অইতো নায়, রোজা ধরলে কাম অইতো নায়। আমি আমার বয়সতনে ছোট যারা, এরারে আমি মায়া করতাম। কিতা করতাম? মায়া করতাম। আর বড় যারা, এরারে আমি সম্মান দিতাম। এর কারণে বড়গুরে খেয়াল করা লাগবো, এ আমার ছোট ভাইর সমান, আমার ছোট ভাই হিসাবে আমি তারে মায়া মহব্বত করা লাগবো। আমি ডাক দিলে কইতাম, "মনাও ভাই আও", অলা না? ব্যবহারে ভদ্রতার পরিচয়। আগে আগে না খালা বাস আছলো না, এখন ইতা নাই, এখন এসটিসি অউ অতা চলে। এর মাঝেও কিছু গাড়ির দরজাত লেখা থাকে, "ব্যবহারে ভদ্রতার পরিচয়।" নিজর ব্যবহারে নিজর পরিচয় মানষে পাইলায়। ও আমি যুদি অউ কুটিমুটি মনারে ডাক দেই যে, "ও ভাই আয়", কইবো, "তোর কিতা অইছে?" কারণ সওয়াল যেলা জুয়াব অলা। বাস্তব কথা নায়? আর আমি যুদি কই, "মনা ও ভাই আও", কইবা নানি বলে, "জি অয়, আইয়ার, বা থুড়া বাদে না, এখন আইয়ার।" কারণ ব্যবহারে ভদ্রতার পরিচয়। এর কারণে আমি মানষর লগে মাতিতাম, সুন্দর শালীনতা বজায় করি আমি মাতা লাগবো। এমন একজন নবী জমিনো আল্লায় দিছলা, যে নবীর ব্যবহার, যে নবীর চরিত্র দেখিয়া মানুষে কলিমা পড়িয়া মুসলমান অইগেছইন। কও না সুবহানাল্লাহ। নবীজিয়ে মারিয়া কুনু মানষরে কলিমা পড়াইছইন না, বান্দিয়া নায়, তলোয়ার দেখাইয়া নায়, ভয় দেখাইয়া নায়। নবীর ব্যবহার, নবীর চরিত্র, নবীর আখলাক দেখিয়া মানুষে কলিমা পড়িয়া মুসলমান অইছইন। সুবহানাল্লাহ। অউ নবীর উম্মত আমরা, আমরার দাম আছে। এর জন্য আমার বুজুর্গান, আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "ওয়ালাকাদ কাররামনা বানি আদম।" আল্লাহ রাব্বুল আলামিনে ফরমাইন, "আমি আল্লায় আদম সন্তানরে ই জমিনর মধ্যে সম্মানিত করছি।" সুবহানাল্লাহ। আল্লায় আমরারে সম্মানিত করছইন। সম্মানিত হাজিরিন, আমারে অত সুন্দর একটা বিষয় দিছইন, বিষয়টার নাম অইলো পিতামাতার গুরুত্ব এবং সন্তানের প্রতি পিতামাতার হক। অত্যন্ত গুরুত্বপূর্ণ বিষয়। বর্তমান জমানায় অনেক মা বাবা আছইন, বৃদ্ধ অইগেছইন, বয়স অইগেছে, মা বাবা টাইমে খানি পাইতরা না, টাইমে কাপড় পাইতরা না, টাইমে মেডিসিন পাইতরা না, ইলা বহু মা বাবা কষ্টত আপনার জিল্লতির মাঝে আছইন, আছইন না? আর বহু মা বাবারে আল্লায় বক্স পালঙ্গো ঘুম লাগাইতরা, শুকরিয়া আদায় করো, আলহামদুলিল্লাহ। এর কারণে আমার বুজুর্গান, এই দুনিয়ার জমিনো পিতামাতার গুরুত্ব, এবং সন্তানর প্রতি পিতা-মাতার হক। আমি সামান্য আগে তনে আইলে আপনারা বুঝ পাইবা। ছেলে নষ্ট হয় বাবার কারণে, আর মেয়ে জমিনো নষ্ট হয় মার কারণে। সর্বপ্রথম মা-বাবা ভালো অইতে লাগবো। মা-বাবা যদি জমিনো ভালো হয়, মা-বাবা যদি জমিনর মধ্যে নমাজি হয়, তাহলে ছেলে মেয়ে জমিনর মধ্যে নমাজি অইবা। মা-বাবায় যদি আল্লাহর কালাম কোরআন শরীফ জমিনো তিলাওয়াত করয়, ই ছেলে মেয়ে জমিনো তিলাওয়াত করবা। কও না সুবহানাল্লাহ। আরো সামান্য অগ্রসর অই, মা-বাবা, ও মা বইন অকল, দুনিয়ার জমিনো যখন সন্তান তুমার গর্ভের মধ্যে প্রবেশ করিলাইবো, ই সময় মার দায়িত্ব অইলো জমিনর মধ্যে তুমি নমাজ আপনার কজা করতায় না, টাইমর নমাজ পড়িয়া যাইতায়। যদি সম্ভব হয়, তাহলে সলাতুত তসবির নমাজটা আপনে পড়িতায়। যদি সম্ভব হয়, সলাতুত তাওবার নমাজ, ও মা বইন অকল, যদি সম্ভব হয়, তাহলে তাহাজ্জুদর নমাজ পড়িতায়। নমাজ পড়ি আল্লাহর দরবারো দোয়া করতায়, রে বা মৌলা, আল্লাহ, তুমার দরবারো দোয়া করিয়ার, আমার পেটর মধ্যে যে জাদুমণি আছে, আল্লাহ, আমারে নেককার সন্তান আপনে দান করিলাও। আল্লাহুম্মা আতিনি ওয়ালাদান সালিহা। আল্লাহ, তুমার দরবারো দোয়া করিয়ার, আমারে একজন নেককার আওলাদ আপনে দান করিলাও। কও না সুবহানাল্লাহ। দোয়া করতা। বাবার দায়িত্ব অইলো জমিনো কায় কারবার, ব্যবসা বাণিজ্য করবায়, তিজারত করা অইলো নবীগণের সুন্নত। কও না সুবহানাল্লাহ। তিজারত অইলো নবীর সুন্নত। এর জন্য রব্বুল আলামিন কোরআন শরীফর মধ্যে ফরমাইন, "ওয়া আহাল্লাল্লাহুল বাইআ ওয়া হাররামার রিবা।" আল্লাহ রব্বুল আলামিনে ফরমাইন, আমার বান্দা বান্দি অকল, এই দুনিয়ার জমিনো আমি আল্লায় তুমাদের জন্য বয় বেচা কিনা, কায় কারবার, ব্যবসা বাণিজ্য, তিজারত আমি আল্লায় তুমাদের জন্য হালাল করলাম। ওয়া হাররামার রিবা, একটা জিনিস আমি আল্লায় তুমাদের জন্য হারাম করলাম, যেটার নাম অইলো সুদ। তার নাম সুদ। সুদর বায় যাইবার কাম নাই। সুদ খাওয়া অইলো গুনায় কবিরা, হারাম, আমরা সারায় জানি। ইনো ই বেমার নাই, আর ই মাতরও কাম নাই। এর জন্য আমার বুজুর্গণ, ব্যবসা বাণিজ্য, কায় কারবার আল্লায় আমাদের জন্য হালাল করছইন। এর কারণে বাবা যাইন আছো, বাবার দায়িত্ব অইলো জমিনর মধ্যে হালাল উপার্জন করতায়, হালাল ব্যবসা বাণিজ্য করতায়, এই হালাল খাদ্য নিয়া তুমার বিবিরে খাওয়াইতায়, কারণ তুমার বিবির গর্ভর মধ্যে আপনার সন্তান আছে। মায় জমিনর মধ্যে 10 মাস 10 দিন মায় সন্তানরে গর্ভধারণ করইন। ই সময় দুনিয়ার জমিনর কুনু সেরিলেক্স আপনার খাওয়ানি লাগে না, লাগেনি? সন্তান মার গর্ভ 10 মাস 10 দিন, হয়তো 2-4 দিন কমি বেশি অইতো পারে। ই সময় সিফর সাঙ্গন তনে আনি সাগু কেউ দেইননি মারে, বুলে, "তুমি থুড়া খাইলাও।" মাতছইন না? না, মারে আলাদা খাদ্য দেওয়া হয় না, কারণ মার খাদ্য তনে সন্তানর নাভির মাধ্যমে আল্লায় পাইপ সিস্টেম করিয়া রাখছইন। মার খাদ্য তনে সন্তানর খাদ্য অইযায়। সুবহানাল্লাহ। এর কারণে ও ভাইয়াইন, তুমার বিবিরে জমিনর মধ্যে আপনে খাদ্য খাওয়াইবায়, সেটা হালাল বস্তু আপনে জমিনো খাওয়াইলাও। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "ইয়া আইয়ুহাল্লাযীনা আমানু কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম।" আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার ইমানদার বিশ্বাসী বান্দা বান্দি অকল, দুনিয়ার জমিনর মধ্যে আমি আল্লায় তুমাদেরে যে হালাল পবিত্র বস্তু দান করলাম, এই পবিত্র বস্তু তুমিতাইন খাইলাও। কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম। আমি আল্লায় তুমাদেরে হালাল পবিত্র যে বস্তু দান করলাম, এই হালাল বস্তু জমিনর মধ্যে পবিত্র বস্তু খাইলাও। ভাইরে জোয়ান, জমিনো তুমার বিবিরে দুনিয়ার জমিনো হালাল আপনে খাওয়াইবায়, তুমার বিবিয়ে জমিনর মধ্যে হালাল খাইবা, তুমার বিবির খাদ্য তনে আল্লায় জাদুর খাদ্য বানাইবা। এই সন্তান জমিনর মধ্যে বড় অইবো, ইগুর শরীলর ব্লাড আপনার হালাল অইবো, শরীল হালাল অইবো। এই জাদুমণি জমিনর মধ্যে বাঁচিয়া রইবো, জীবনে কুনুদিন মা বাবার জন্য হারামি করতো নায়। জোরে কইন না সুবহানাল্লাহ। মূল ফাউন্ডেশন ঠিক করা লাগবো না? এর কারণে হালাল খাইতে লাগবো দুজনে, দুজনে হালাল খাদ্য খাইতে লাগবো। এরপরে মার দায়িত্ব অইলো, সন্তান জমিনো যখন মার গর্ভো আই যায়, ও মা, তুমার কাছে আমার বিনম্র অনুরোধ অইলো রে, মাসে মাসে আল্লার কালাম কোরআন শরীফর এক একটা সূরা আছে জমিনো তুমি তিলাওয়াত করিয়া যাও, কারণ তুমার ছেলের ফায়দা অইবো। মায় জমিনর মধ্যে যত বেশি নমাজ পড়িবায়, এই সন্তান ছেলে হোক চাই মেয়ে হোক, ইগে জমিনর মধ্যে নমাজ পড়িবো, নমাজ ভাগিতো নায়। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. وقال الله تعالى: إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان، وحملها الإنسان إنه كان ظلوما جهولا. وقال الله تعالى: فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره. صدق الله العظيم. عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: ثلاث دعوات مستجابات لا شك فيه: دعوة المظلوم، ودعوة المسافر، ودعوة الوالد على ولده، أو كما قال عليه الصلاة والسلام. قال الله تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم سيدنا مولانا محمد وعلى آل سيدنا. আরো জোরে, اللهم صل على مولانا محمد وعلى آل سيدنا. পরাণ পাখি উড়িয়া যাইবো, মায়ার বন্ধন ছাড়িয়া। চক্ষু দুইটি চাইয়া থাকব, খালি হইব পিঞ্জিরা। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা মাওলানা। আশিক ছাড়া প্রেম করিলে মাশুক মিলবে কেমনে? নবী ছাড়া প্রেম করিলে জান্নাত মিলবে কেমনে? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি মাওলানা। এমন দেশে যাবে রে মন, যে দেশের নাই ঠিকানা। এমন ঘরে শুইবায় রে মন, সেই ঘরে নাই বিছানা। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। থুড়া জুরে জিকির মারি, কারণ দিলর জঙ্গার ছুটে আল্লার জিকিরে, বুঝ পাইছো? থুড়া জুরে জিকির মারি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আকাশের মালিক যেই আল্লাহ, জমিনের মালিক সেই আল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম।" আল্লার জাতে কইতরা, আমি ইনসান জাতরে এত সুন্দর অবয়ব দ্বারা আমি আল্লায় পয়দা করছি। কউক্কা না সুবহানাল্লাহ। কারণ 18,000 মখলুকাতর মাঝে সম্মানী শ্রেষ্ঠ মখলুক আল্লায় আমাদেরে আশরাফুল মখলুকাত ইনসান জাত বানাইছে। কারণ কিতা? অউ আমার সামনে যত মানুষ আপনারা বওয়াত আছইন, যার বায় চাইবা, তান বায় চাইলে মানুষর মায়া লাগে, মায়া লাগে না নি? মাতইন না? ইলা কুনু মানুষ আছইন নি যে এনর বায় চাইতে মায়া লাগে না? না, সবর বায় মায়া লাগে। কারণ কিতা? ইলা যুদি মায়া থাকতো না, তে অউ যে আপনার চিফরসাঙ্গনর বেটা আর শিলচর স্বাধীন বাজারর বেটি, জীবনে কেউ কেউররে দেখলা না, বিয়ার বাদে আইয়া তো অনো জীবন শেষ অর না নি, মাতছো না? হ্যাঁ, অগুর নামউ তো ভালোবাসা, অগুর নাম মহব্বত, ওটার নাম অইলো প্রেম। বুঝতে পারছইন? ওটার নাম প্রেম, মায়া, মহব্বত। আল্লাহ রাব্বুল আলামিনর 100 রহমতর ভাগ, এক রহমত আল্লায় 18,000 মখলুকাতো বন্টন করিয়া দিছইন। সুবহানাল্লাহ। এক রহমত অত মায়া, মায়া না নি? আইজ আমার লগে আপনারার মায়া আছে না? আছে। আমারও আপনারার লগে মায়া আছে, এর কারণে আমার ভাইয়াইন্তে আমি ধন্যবাদ দিয়ার। ই বছরও হোসাইটে আমার ভাইয়াইন্তে আমারে দিনো জুহর বাদে আইছলাম, তাইন তাইনও রাইত কইছলা, কিন্তু আমার এদিন চাইরটা প্রোগ্রাম আছলো, এর কারণে আমি দিনো বয়ান করি গেছি, বড় ভালা লাগছে। এর বাদেও আপনারা ইনো যোগাযোগ করছইন, আবার তাইন তাইন আমারে যোগাযোগ করছইন, আমার ভাইয়াইন্তে। কইছি, আল্লায় বাঁচাইয়া রাখলে ইনশাল্লাহ ইয়াজি মৌলানা। আমার টাইম আছলো 9টায়, আমি 8টা 42 মিনিটো আইয়া আজিছি। আমার আল্লায় আনি আজাইছইন, বদরপুর জাম আছলো, এর বাদেও খালি খতমে নুসর আয়াত আর দুরূদ শরীফ পড়ি পড়ি আইছি। কইছি, "আল্লাহ, ওয়াজর শেষ সময়খান আর বেইজ্জত করাইও না।" কারণ ইবার কেউ আর কুনু লাইন পাইছইন না, মোল্লা লোকটা ইতা। বুঝতে পারছো নি? হ্যাঁ, এক এক বছর এক এক মুসিবত থাকে, থাকে না নি? গতবার গেছে জিরিঘাট ওয়াজ সানিয়া আইছলাম। হ্যাঁ, কমেন্টো কেউ পক্ষে মারছো, কেউ বিপক্ষে মারছো, ইতা মারতায় বাধা নাই। হয়, আপনারার কমেন্টে আমার আইতোও নায়, যাইতোও নায়, অলা না? আর অউ যে ভিডিও বানাইতায়, অতা করতায়, ওয়াজ কমতো নায়, ইনশাল্লাহ দোয়া করিও। বুঝতে পারছো? ইবার বরাক ভ্যালিত আমার তনে বেশ ওয়াজ করনেওয়ালা কুনু আলিম সাব আছলা না। সুবহানাল্লাহ কইতা না? ওয়াই লাস্ট টাইমে কইলে ইয়া, ইবার এখন রাইত, দিনে রাইতে ছয়টা ওয়াজ পর্যন্ত আল্লায় খুলাইছে। অউ জাতর শুকরিয়া আদায় করিয়ার আলহামদুলিল্লাহ। আমার মতন এক মানুষ, আমার লাখান যুদি ইলা হকলে দৌড়াইতা, আপনার জীবন জ্যোতিত গিয়া হুতিলাম। বুঝতে পারছো? কারণ কাইল রাইতে তো 3টা 20, 21 মিনিটো বাই ক্রস করছি আমি। বাগাবাজার শেষ করিয়া, বুঝতে পারছইন? বাগাবাজার, পশ্চিম রাজনগর শেষ করিয়া আইয়া হামাইছি কাবুগঞ্জ অইয়া, আপনার, মনখাল বাজার অইয়া, হাতিখাল বাজার অইয়া গিয়া গেছি বাউরিকান্দি বখরাপার, বুঝতে পারছইন? হন্তনে শেষ করিয়া রাইত ওবায়দি গিয়া গেছি। আবার দিনতনে আস্তে আস্তে মাদ্রাসার ঝামেলা শেষ করি আল্লায় আনিয়া নাইছইন, আইজ আর বাদে নাই। বুঝতে পারছইন নি? কইলে আর। কারণ অউ যে দেরি অর, খরে ওয়াজ থাকলে আবার কিছু উড়াউড়ি করলাম। না, কিছু মানুষ ইতরি যাইবা, ওয়াজর মজা হরি যায়, বুঝতে পারছইন? কারণ কিছু প্যাসেঞ্জার আছইন তো খালি ওয়াজর লাগি, নমাজর লাগি না, বুঝতে পারছইন? এর বেজার অইতরা না, ওয়াজ অইবো। আবো তো ওয়াজ আরম্ভ করছি না, এখনো সফটওয়্যারো আছি, বুঝতে পারছইন? কারণ 28 ফেব্রুয়ারি পর্যন্ত আল্লার হুকুম অইলে ওয়াজ চলবো, এর বাদে রোজা বাদে আবার ওয়াজ অইবো, অইবো না? তবে এখনকুর যে মজা, ই মজা মনে অইতো না। আল্লায় মজা করাইতা। সম্মানিত হাজিরিন, এক রহমত অত মায়া, অত মহব্বত নানি, অত মহব্বত। কারণ কিতা? ই এক মায়াত যুদি অত রহমত, অত মায়া আর মহব্বত, প্রেম, ভালোবাসা থাকে, বাকি 99টা আল্লার কুদরতি হাতো রইছে নানি কইন চাই? আল্লায় কইতরা, কিয়ামতর দিন আমার গুনাগার, আমার আখিরি জমানার নবীর উম্মতরে আমি এই 99টা রহমতর মাধ্যমে মাফ করি জন্নতো জাগা দিমু। কও না সুবহানাল্লাহ। সম্মানিত হাজিরিন, আল্লাহ রাব্বুল আলামিনে মানুষর মুখমণ্ডল আল্লায় তান কুদরতি হাত দ্বারা পয়দা করছইন, সুবহানাল্লাহ। এর কারণে যান বায় চাইবা, তান বায় চাইলে মানুষর মায়া মহব্বত বাড়ি যায়, সুবহানাল্লাহ। আল্লার জাতে নিষেধ দিছইন, জমিনো কুনু মানষর মুখো আমরা মারতাম না, মারি না। কুনু কুনু মানে নিজর ছেলেরে, মেয়েরে, ভাইরে, বনিরে, সবতনে বেশ বেটিরে, বেটিন্তরে মাতার বাদেও মুখো থাবড় মারইন, মারইন না? ইতা করিও না, আল্লার জাত নারাজ অইযায়। কারণ যে মানুষে মানুষর মুখো মারবায়, ই মানুষর উপরে আল্লার জাত বেজার অইযায়, বন্দা তুমার ক্ষতি ধরি লইবো। এর কারণে অউ মা বইন অকলরে মারতে সময় মুখো মারিও না, আল্লার দুয়াই দিয়া কইয়ার। কারণ বেটিন্তে মাইর খাইন বাদে কান্দইন, কান্দইন না?